그 주니어 네이버에서 삼겹살 굽는 게임 알아? 아, 알아. 갑자기 그거 생각나. 야, 주니어 네이버 오랜만에 맨날 TV에서 맨날 그거 했는데. 그거 맛있게 굽기 힘들잖아.
먹어주네. 아. 엄마 이거 보세요. 앞으로 가야지 앞으로. 옆으로 가. 옆으로 말고 앞으로. 앞으로. 아 여기 보행기처럼 타네. 아 보행기처럼. 고양이인 줄 알아. 어. 고양이가 아니야 저거는. 앞으로밖에 못 가 저거는. 여기서 타 여기서. 잘 타네. 앞으로 이렇게 옆으로도 가려고 하네. 보행기는 옆으로도 가니까.
카메라가 신기해? 맛있어? 응? 맛있어.
색깔이 좀 진해졌는데? 오, 진짜 리얼 된장이 됐네. 와, 엄청 푸짐하네. 와, 진짜 맛있어. 전주 비빔밥보다 맛있네. 맛있어. 맛있어요. 이거 잘 먹네. 맛있어요. 완전 깻잎이 튀기다 이거. 맛있다. 된장찌개 맛있다. 나쁘지 않지?